ครับผม เอฟซี มื้อนี้พากันมาติดตามแนวทางจากศาลปู่ตาเพียแก้ว เอาขาในรถมาให้แม่แหน่ ปู่ตาเพียแก้ว ที่เพิ่นเคยให้ เขาเอาหนังมาฉายงวดที่แล้ว งวดที่แล้วเขาได้ เขาฉายหนังอยู่นี่ เดิ่นนี่ หม่องงัวเลี้ยงงัวนี่ ฉายหนังไปหว่าง 2-3 มื้อนี่ ก็เบิ่งว่ามื้อนี้เพิ่นสิให้แนวทางแนวไหน เป็นแบบไหน สิพาแม่เพ็ญกับน้องดุกดิกมานั่งเบิ่ง เนี่ยครับ สถานที่เพิ่นอยู่กว้างขวาง เย็น ร่มรื่น สมพอตั้งแต่อันนี้แล้ว บ้านไหนบุญนี่เพิ่นได้เอาหนังมาฉายอยู่นะ ลูกบ้านนี่คือลูกบ้านอื่นบุเพิ่นมาจุดธูปเอา หรือว่าเพิ่นมาเข้าทรงเอาบุนี่ เบิ่งน้ำหวานน้ำแดงเพิ่นมาเลี้ยงมาเกียอยู่นี่ แซวสาเลย มื้อนี้ก็สิได้พาแม่เพ็ญนั่งขอก่อนจักหน่อย สิได้ทำการอันนี้ อันนั้นมา อันนี้เบิ่งดูนี่ เบิ่งให้ดู สิได้จุดธูปจุดเทียนให้แม่เพ็ญเพิ่น จุดได้ละติ เอา ถวายน้ำแดงเพิ่นยัง ถวายแล้ว ไปเอาผ้าก่อน แล้ว โอ้ เพิ่นจุดธูปเอาอยู่ดีตัวนี้ สาธุ สาธุเด้อ บาดนี้ เอฟซี ทุกคนมาขอโชคขอหมานนำกันเด้อ บาดนี้ สาธุ สาธุ นะโมตัสสะ ภะคะวะโต สาธุ สาธุ สาธุเด้อ เจ้าที่เจ้าทางผู้เพิ่นปกปักรักษาอยู่นี่ หลวงตา ปู่บ้าน ปู่ตา ปู่เฮียน ผู้เพิ่นปกปักรักษา ลูกหลานมาเพิ่งพาอาศัย ลูกหลานมาขอโชคขอลาภนำ ขอให้โปรดให้ผายลูกหลานด้วยเถิด สาธุ สาธุ อันเด้อ บาดนี้ ปักธูปไว้นี่ ห้อยเขามาจุดธูปเอาตัวนี้เถาะ เขาจุดธูปได้ตัวไหน งวดใดบุญนี่ งวดนี้ งวดใดบุญนี่ ธูปม่วนด้วย อ้าว ธูปแตกอ่ะ อ่ะ มาเนี่ย ขันคู่ขึ้น สาธุ วาริตวานามิตัง สมิตาปทันตา อาวิชิตา จิตาปริตัง บานันตุ สักเข กาเม จา รูเป สิริสิขะระตะเฏ จันตาริเข วิมาเน ทีเป รัฏเฐ จะ คาเม เทวะ นาคะหะเน เขมะวัตถุหิ เจเต ภุมมา จายันตุ เทวะ ชะลาทะลา วิสะเม ยักขา คัมภันทะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา สาธุเด้อ จงมาโปรดมาผายลูกหลานด้วยเถิด สาธุครูบาอาจารย์ ลูกหลานน้อยนี่ก็ค่ายถวายขันห้าขันแปด มีผ้าขาววานี่ก็ปัจจัยอีก 12 บาท ลูกหลานมาขอโชคขอลาภนำปู่ตาบ้านเพีย บ้านนั้นก็เนี่ย บ้านดอนจีเกีย ขอให้ปู่ตาผู้เพิ่นปกปักรักษาอยู่นี่ ขอให้โปรดให้ผายลูกหลานด้วยเถิด สาธุ สาธุ เด้อปู่ตาเด้อ สิบบันสาหาวาดเลยเด้อปู่ตา ยับมานั่งกลางๆ เนี่ย ค่อยสิสวด ยับให้จักหน่อย เปิดให้เบิ่งดีๆ สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อ้าว บาดนี้ นิมนต์เด้อ บาดนี้ เจ้าปู่เจ้าย่าเอ้ย ผู้เพิ่นปกปักรักษาอยู่นี่ ลูกหลานขอเพิ่งบุญญาบารมี ขอเพิ่งใบบุญนำเบิ่งดู มาตรงๆ 10 บ้านซา ห้าบ้านลือ เห็นเขาแต่ว่ามาโปรดมาผายคนบ้าน จนได้หนังมาฉายดีแท้ ลูกหลานมาหาก็สิบ่โปรดผายลูกหลานแน่ติ ขอเป็นแนวทางให้เขา ความมั่นคง จิตเสียง นิมนต์เอิ้นหาให้ได้ าวบ้านเขามาจุดหนังแก้บนที่ว่าเจ้าของละครบ่ฮู้ เป็นตาห้อยเขามาแก้บน เอาหนังมาฉายวันหนึ่งนะ มาแล้วก็นิมนต์บอกลูกบอกหลานเด้อ ปู่เอ้ย ลูกหลานมาจากทางไกล มาพ้อมานี่ แวะมาเห็นมาเยี่ยมมายาม แวะขอโชคขอลาภนำปู่ตา ผู้เพิ่นปกปักรักษาอยู่ภูมิบ้านนี่ ลูกหลานก็บ่แม่นคนบ้านนี้ดอก ได้มาเห็น ผ่านมาเห็นก็เลยได้มาขอมาไหว้นำ ได้ยินแต่เขาว่าให้แม่น ให้โชคให้ลาภแม่น ก็เลยมา สิบบ้านซาว ห้าบ้านลือ มาถึงลูกถึงหลานก็โปรดผายเบิ่งดู สามโตตรงๆ มื้อเลขท้ายรางวัลที่ 1 งวดวันที่ 1 นี่ เอาให้คิ้วให้เทียงเด้อ อย่าตั๋ว อย่าอันนี้ลูกหลานเด้อ ลูกหลานมาเพิ่งพาอาศัย ลูกหลานมาแต่ไกลปานนี้ 359 359 เอ้า ปู่มาแล้ว ปู่มาแล้ว สองตัวได้ปู่ บ่มี ได้ 359 เอฟซี เบิ่งเอาเด้อบาดนี้ 3 5 9 เอาละว่าเลขอย่างงามเลย 359 3 3 9 5 9 สองตัว สามตัว สามตัวก็สลับกันเอาเด้อ เอฟซี เลย เบิ่งเอา มันสิมาแบบไหน เอียงแบบไหน ได้เบิ่งให้เฮ็ดให้ ตัดให้แล้วเรียบร้อย เอาบาดนี้ ขอล้างปู่ เฮ้ย เฮ้ย คือจั่งใด๋ฮู้แม่ล่ะ เพิ่นว่าจั่งใด๋แน่ เพิ่นอยู่ไส เพิ่นอยู่กับไผ แต่แนมเบิ่งคนเดียว เพิ่นอยู่คนเดียว เห็นแต่เพิ่นอยู่คนเดียว เห็นแต่เพิ่นคนเดียว เออ เพิ่นเป็นปู่อยู่นี่นะคนเดียว รูปร่างลักษณะแบบไหน มันผมขาวเพิ่น เป็นปู่บ้าน เจ้าบ้านเพิ่นน่ะ ว่าถามเพิ่นแหน่ติ เพิ่นอยู่จั่งใด๋ อีหยังจั่งใด๋ เพิ่นบ่ถามข่าวติ หืม เพิ่นถามอยู่ มาหยังนะ ขอโชคขอลาภนำปู่ โอ้ เอา เสียสังละติ เอาดอกไม้ไหว้เพิ่นละติ เอฟซี เบิ่งเอาเด้อบาดนี้ สถานที่เพิ่นอยู่ ปู่ตาอยู่บ้านนี่ ว่าหั่นเขา เอฟซี เขาถืกหลายเด้ เขาจนได้มางานมาไหว้เพิ่นได้มา เอาออกมาให้เขาเห็นเบิ่ง เลย เออ เอาเบิ่งคักๆ เด้อ เอฟซี เอ้ย เดี๋ยวสิว่าบ่เห็นเด้ เอา นี่ ขยายมาให้ใกล้ๆ แล้ว เบิ่งเอา นี่ 359 39 35 59 ตัดให้พร้อมสองตัว ไปกลับเอา เอฟซี เอา บาดนี้ อำลาพรากจากเพิ่นซะ ครับ ท้ายสุดนี่ก็ขออำลาพรากจากเอฟซี สู่ผู้สู่คน ขอให้เอฟซี จงมีโชคมีหมานนำกันสู่ผู้สู่คน อย่าลืมกดไลค์กดแชร์เป็นกำลังใจให้แม่เพ็ญเพิ่น อ้าว สาธุ สาธุ สวัสดีครับผม